รายการวิทยุลำปาง ช่วงครอบครัวสุขสันต์ ทุกวันจันทร์ 15 นาฬิกา หลังข่าว ถึง 16 นาฬิกา สวท.ลำปาง FM 97 เมกะเฮิรตซ์ สวัสดีเจ้า แฟนๆ ตี้เคารพรักเจ้า โอ้ ได้เวลาดีนะเจ้า หลังข่าวบ่าย 3 โมง เฮาก็ได้มาปะกั๋นแหมแล้วนะเจ้า ทุกวันจันทร์นะเจ้า วันนี้เป๋นวันจันทร์ตี้ 30 เดือนมีนาคม เอ๊ะ มันสะดุดไปหน้อย เพราะว่ามันจะสิ้นเดือนแหมเมาะเนาะ เวลาผ่านไปจั๊ดบ่อยนะเจ้า วันจันทร์ตี้ 30 เดือนมีนาคม พุทธศักราช 2569 เป๋นวันเดือนขึ้นเน่อเจ้า บ่ใจ้เดือนแรม เดือนขึ้นเนาะ เดือน 7 เหนือเนาะ แล้วก็ตรงกับเดือน 5 ใต้ เป๋นขึ้น 12 ค่ำนะเจ้าปี้น้อง เสียสำหรับเดือน 7 เหนือเฮานี่นะ เสีย 2 วันเจ้า คือวันผัดกับวันเสาร์ ขอบคุณนะเจ้า ตี้ทำหื้อเฮาได้มาปะกั๋น สวท.เปิ้นตึงว่าแล้วนะเจ้า ว่าเปิ้นเป๋นสถานีวิทยุกระจายเสียง เพื่อความรู้คู่ความสุขนะเจ้าเนาะ แต่กี้ก็เฮาก็มีความสุขแต๊เน่อเนาะ ฟังเพลงสื่อศิลป์ถิ่นล้านนาอี้นะเจ้า ฟังนี่บ่อยากหมุนไปคลื่นไหนเลยนะ ชอบแต๊เน่อตรงตี้อันป้อก้าหมูเนี่ย ถามว่าชอบจาใด คือเพลงกำเมืองนี่นะ อะหยังก็เอามาแป๋งเป๋นเพลงได้หมด แล้วมันก็เพลินดีเนาะ อย่างข้าเจ้านี่ เอ๊ะ ถ้าอู้เถิงป้อก้าหมู เฮาจะอู้เรื่องอะหยังฮะ อี้เนาะ เฮาก็จะอู้เรื่องขายหมู แต่เพลงนี่ เปิ้นก็ว่าไปได้นะเจ้า ก็ม่วนแต๊เน่อ จ๋นปอพด จ๋นปอจบ 1 ชั่วโมงนะเจ้า ก็ต้องบอกว่าดีเจเปิ้น จั่งเยียะเนาะ จั่งเซาะเนาะ เพลง บ่ได้ฟังทีสักกำว่า จัดหื้อก็ว่าแฟนๆ ขอมานะเจ้าเนาะ มา อ้อม โอ้ อันต้องชื่นชมผู้ฟังนะเจ้า เพราะว่าเป๋นก๋านขอมา นั่นกะ เอ๊ะ นั่งกึ๊ดดูนะ เอ๊ะ อย่างน้องแอ๋วนี่จะมานึกเถิงป้อก้าหมูนี่นะ ก็ว่าถ้าจะบ่ใจ้ก้าอี้นะ คนฟังนี่จะมีหลากหลายนะเจ้า ทุกมุมเมืองเนาะ แล้วก็จะมีประสบการณ์ในก๋านฟังเพลง ในแนวตี้ตั๋วเก่าชอบนะเจ้าเนาะ แล้วก็นักจัดรายก๋านเนี่ยเจ้าเป๋นผู้ตอบสนอง บอกมาเต๊อะนะเจ้า ประเดี๋ยวนี้นะ จัดง่ายนะเจ้า บอกจื้อเพลงก็ได้ บอกจื้อคนฮ้องก็ได้ บอกว่าเนื้อเพลง อันนี้เจ้าทึ่งมาก อันนึกใจ๋ได้ท่อนนึ่งนี่นะเจ้า ก็บอกก็ได้ เปิ้นจะเอากำหมู่นั้นน่ะนะเจ้า พิมพ์เข้าไปเนาะ ในเครื่อง ปัด ปัด โอ้ กำเดียวน่ะ เนื้อเพลงขึ้นเลย เพราะฉะนั้นแฟนๆ เจ้า เปิดมาตี้ สวท.นี่ตอบสนองทุกความต้องก๋านเลยเจ้าเน่อ วันนี้ก็เหมือนกั๋นนะเจ้า ข้าเจ้าจัดรายก๋านสดเนาะ ท่านสามารถโทรเข้ามาได้เนาะ ข้าเจ้าพร้อมเหมือนกั๋นนะ ตี้จะเอื้ออำนวยหื้อเกิดเพลงม่วนๆ อย่างเงี้ย เพลงสุดท้ายเนี่ย ป้อก้าหมูนี่นะ ก็อยากฟังอีกเนาะ เพราะว่ามันเป๋นความแปลกใหม่ ถ้าหากว่าเป๋นเพลงไทยสากล เพลงไทยสากลเนี่ย เดาบ่ออก จะเดา สุมานะเจ้า จะเดาผ่อได้เนาะ เพราะมันจะวนอยู่หั้นน่ะเนาะ ตั้งแต่อดีตกาล โดยเฉพาะนักร้องเนาะ ลูกกรุงนี่นะ บ่ป๊นเนาะ ประมาณ 5 คน 10 คนเนี่ย เพลงมันจะอยู่ในหัวเฮา แต่พอเพลงกำเมืองนี่ลับ รองนะเจ้า มันบ่อยู่ในหู มันเป๋นเนื้อแปลกใหม่เนาะ แล้วก็หื้อความบันเทิงแต๊เน่อ สบายใจ๋ ในบรรยากาศอากาศฮ้อนๆ นี่นะ ฟังไปเต๊อะ หายฮ้อนเลยนะเจ้า เพราะฉะนั้นแฟนโทรเข้ามาได้นะเจ้าเน่อ วันนี้จัดรายก๋านสดตี้ 054224556 นะเจ้า แฟนเจ้า ก็ขอเพลง บ่ว่ากั๋นเลย จะเพลงกำเมือง เพลงหยัง เพื่อนำความสุขมาสู่ท่านผู้ฟังเนี่ยนะ และก็ขออนุญาตนำความรู้เกร็ดเล็กๆ น้อยๆ นะเจ้าเนาะ ต๋ามความสามารถข้าเจ้าเนี่ย ตี้จะไปเซาะไปหาเนาะ เซาะแสวงหาขอมานะ เพื่อหื้อท่านผู้ฟังได้ฟังนะเจ้า รายก๋านนี้ข้าเจ้าไปแสวงหาตางใดเนาะ โลกนี่นะมันมีความฮู้บ่สิ้นสุดเนาะเจ้าเนาะ อย่างกำอันพระเปิ้นว่า ว่าสิ่งความฮู้ตังหลายนี่นะเจ้า มีนักหนาแต๊เน่อตี้เฮาฮู้ เฮาได้ เฮาเฮียนเนี่ย เต้ากับใบไม้ตี้ก๋ำขึ้นมาเนาะ เต้ากับก๋ำมือตี้เฮาฮู้ แต่มีอีกเยอะมากนะคะ ในช่วงเนี่ยเปรียบเทียบใบไม้นี่จะหันภาพ บ้านข้าเจ้านี่ใบไม้หล่นแต๊เน่อเนาะ เต็มสวนไป ข้าเจ้าก็ผ่อแล้ว ผ่อแล้วกึ๊ดอย่างอื่นเน่อ บ่กึ๊ดว่า โอ๊ย ต๋าย ข้าจะกวาดจะใดนี่นะ เพราะมันบ่มีประโยชน์เนาะ ก็กึ๊ดว่า เออ อย่างพระท่านว่าเนาะเจ้าเนาะ ว่าสิ่งตี้เฮาฮู้เนี่ย น้อยเดียวเต้ากับใบไม้ในก๋ำมือ แต่สิ่งตี้เฮาบ่ฮู้นี่ยังมีอีกเยอะมากนะเจ้าเนาะ เพราะฉะนั้นต้องจะใด ต้องแสวงหานะเจ้าเนาะ ต้องเซาะหา และสมัยนี้ง่ายขึ้นกว่าเดิมเจ้า เนาะ บ่ฮู้อะหยังนี่ บ่ต้องถ้าผ่อ บ่ต้องถ้าไปโรงเรียน บ่ต้องถ้าว่า เออ เดี๋ยวไปถามครูอี้นะเจ้า อย่างตะกี้เนี่ย ข้าเจ้าขออนุญาต ข้าเจ้าเดินเข้ามาในอันห้องส่งนะเจ้า ก็มีก๋านประชาสัมพันธ์เนาะ เรื่องของไฟป่าเนาะ แล้วก็ท่านใดอยากหื้อสนับสนุนนี่นะ ก็ได้ตึงนั้น จะเป๋นน้ำนี่เนาะ จะเป๋นเครื่องดื่มบำรุงอะหยังอย่างนั้น ได้หมด แล้วก็รองเท้าข้าวโพดนี่นะ ข้าเจ้าอึ้งไปเลย รองเท้าข้าวโพด ตี้แต๊น่ะ อึ้งมาหลายเตื้อแล้วนะเจ้า เพราะว่าฟังรายก๋าน ฟังรายก๋านตาง สวท นี่มันนะเจ้าเนาะ แล้วก็มาเจอประชาสัมพันธ์เรื่องเนี่ย รองเท้าข้าวโพดนี่นะ เออ มันอดบ่ได้แน่ เพราะว่าเฮาก็พยายามบ่ฮู้อะหยัง ก็พยายามหาความฮู้เนาะ ก็ตรงเข้าไปถามน้องแอ๋วเลยเจ้า น้องแอ๋วเจ้า มันเป๋นจาใดเนี่ย รองเท้าข้าวโพด แฟนตายแล้วเจ้า มันเป๋นจาใด โอ้ อ้าว ตายไปก็จะบ่ถูกบ่ทิ่มเสียเวลาฟังเพลงเนาะ รองเท้าข้าวโพดเป๋นรองเท้าชนิดนึ่งค่ะ ของอันนักดับไฟป่าหรือนักเดินดอยเนี่ยเนาะ เปิ้นฮ้องรองเท้าสตั๊ดอีกอะเนาะ ซึ่งอู้ง่ายๆ นะ หลับต๋านึกคล้ายๆ รองเท้าทหาร รองเท้าบูท รองเท้าไอ้โอบนะเจ้า ตี้ปื้นมันเนาะ ตรงปื้นรองเท้า บ่ใจ้ปื้นตี้เฮาเหยียบนะเจ้า ปื้นตี้สัมผัสกับแผ่นดินเจ้า มันเป๋นปุ่มนะ เป๋นปุ่ม ปุ่ม ปุ่ม ปุ่มไปทั่วพื้นรองเท้าเลย ซึ่งมันมีประโยชน์จัดนักเจ้า มันจ้วยทำหื้อทุกก้าวเดินเนี่ยเกาะติดปื้นดินแผ่นดิน บ่พะเลิดง่ายๆ เนาะ อย่างเฮาใส่เกียกเนี่ย ถ้าเป๋นเกียกเกิบเนี่ยเนาะ ถ้าเฮาใส่เกิบ อันเกิบแตะนี่นะ ปื้นมันใส่ไปใส่ไปมันสึกอี้นะเจ้าเนาะ มันเรียบเนี่ย พะเลิด หัวล้างข้างแตกได้เลยเนาะ แต่อันเนี้ย จะเห็นภาพว่ามันเป๋นรองเท้าตี้มีปุ่มนะ รองเท้าสตั๊ดแน่นะเจ้า ปุ่มตี้ลึก เหมือนยาว เออ นึกออกละ เหมือนดอกยางรถยนต์นะเจ้าเนาะ เกาะติดถนนนี่นะ อันนี้ก็เกาะติดแผ่นดิน ปื้นดินหน้าผานะเจ้าเนาะ ก็หายสงสัย เฮามาจ้วยกั๋นนะเจ้า สงสัยอะหยัง เซาะหาความฮู้ บ่าเดี่ยวนี้ง่ายมาก โดยเฉพาะข้าเจ้าอยากหื้อแฟนๆ ข้าเจ้าเนาะ มาปะมาปบกั๋นเนาะ แล้วก็ใจ๊ไอทีง่ายๆ หมายความว่าหยัง ใจ๊เครื่องมือง่ายๆ เนี่ยเนาะ ค้นหาความฮู้ บ่ต้องถ้ารอ ถามหลานนะเจ้า แต่นะ ประเดี๋ยวนี้ถามหลานนะเจ้า บ่ต้องถ้ารอ เซาะคนเดียว หาความฮู้คนเดียวได้นะเจ้าเนาะ บ่ต้องเถิงกับลงทุนนั่งรถไปห้องสมุดแล้วเซาะหนังสือเองนะเจ้า มันง่ายกว่านั้นเจ้า เพียงแต่ขอหื้อเฮามีใจ๋นะเจ้าเนาะ ข้าเจ้าว่ามาก็เพราะวันนี้เนี่ยเจอสิ่งแปลกใหม่ แล้วก็สามารถค้นหานะเจ้าเนาะ ค้นหาความรู้ได้ด้วยตัวเอง ปี้น้องเจ้า ข้าเจ้าจะขอบคุณ สวท. สถานีวิทยุแห่งประเทศไทยจังหวัดลำปาง คลื่นนะ คลื่นวิทยุ FM 97 เมกะเฮิรตซ์ ขอบคุณจ๊าดนักนะเจ้า ตี้อำนวยหื้อประชาชน คนตี้จิตอาสานะเจ้า ได้มามีโอกาสปบปะกั๋น อย่างข้าเจ้าเนี่ยได้ปบปะกับต้านนะเจ้าเนาะ ปบปะเปื้อหยัง เปื้อนำความรู้สู่ชุมชนนะเจ้าเนาะ ขอบคุณไปยัง สวท. จ๊าดนักนะเจ้าเนาะ และในฐานะตี้ข้าเจ้าเป๋นหน่วยนึ่งขององค์กรจิตอาสาอีกหน่วยนึ่งนะเจ้า ตี้อยากหื้อปี้น้องฮู้ว่ามันมีน่ะเนาะ คือมูลนิธิชุมชนลำปาง นี่ เจาะจงชัดเจนนะเจ้าว่าเป๋นลำปางน่ะ เพราะแต๊ๆ เนี่ย มูลนิธิเนี่ยเจ้า ก่อตั้งมาพร้อมๆ กั๋นทั่วประเทศ ในห้าจังหวัดตวยกั๋นนะเจ้าเนาะ สมัยต้านรองผู้ว่า มันเหมือนแก่เนาะ เจริญสุข เดี๋ยว จื้อมันจะมาในสมอง ขอสุมานะเจ้าเนาะ มันเมินนานละนะเจ้า คือต้านมีความปรารถนาดี ตี้อยากจะหื้อชุมชนเนี่ย มีพื้นที่ มีแหล่งเนาะ ตี้จะพัฒนาตั๋วเก่า เปิ้นก็เลยตั้งมูลนิธิชุมชนลำปางขึ้นนะเจ้าเนาะ แต่ก็บ่มีกิจกรรมอะหยังนักนะเจ้า ก็นิ่งๆ อยู่เป๋นเวลาเกือบ 10 ปี๋ก่ะเนาะ แล้วมาประเดี๋ยวนี้ หมู่ข้าเจ้าเขาเนาะ ซึ่งก็มีประธาน มารวมประธานของมูลนิธินะเจ้า ได้รับการเลือกตั้งอย่างคะแนนเป๋นเอกฉันท์ท่วมท้น คือผู้ช่วยศาสตราจารย์จริยา วิไลวรรณนะเจ้าเนาะ หื้อเป๋นประธานมูลนิธิ แล้วทำงานทุกอย่างด้วยจิตอาสา เพื่อสร้างความสุขหื้อกับชุมชนในจังหวัดลำปางเจ้าเนาะ ถ้าต้านได้ฟังต้านก็จะได้ฮู้จักเนาะ ว่าบ่ใจ้ว่าบ่มีใผเลยนะ มีแต่ อบต. มีแต่เทศบาล มีแต่ตังหน่วยงานราชการ พมจ. หรือต้านผู้ว่าผู้รอง ตี้ต้านฮู้สึกว่าบ่มีใผแหมละกา เอเนาะ ข้าเจ้าก็เลยนำมูลนิธิชุมชนลำปาง มาหื้อต้านได้ฮู้จักนะเจ้า โดยเฉพาะต๋อนนี้ก็เริ่มนะเจ้า เริ่มทำกิจกรรมเพื่อได้มีส่วนทำหื้อชุมชนเนี่ยมีความสุขขึ้น ก็เปิ้นก็เพ่งเล็งไปอันดับแรกก็ไปตี้ผู้ยากไร้นะเจ้า ถ้าว่าผู้ยากไร้หรือผู้ด้อยโอกาสเนี่ย เฮาก็จะนึกถึงว่าจะจ้วยเปิ้นได้จาใด เอนะเจ้าเนาะ ถ้าจะจ้วยแบบแจกนี่ง่ายเจ้า แล้วมันหมดเนาะ แจกได้เตื้อเดียวหมดเนาะ ต้องจ้วยแบบตี้ทำหื้อเปิ้นเปิ้งตั๋วเก่าได้ ยืนด้วยขาตั๋วเองเนาะ แล้วก็พึ่งพิงอิงกั๋น หมายความว่าเป๋นหน่วยงานเนาะ เป๋นเครือข่ายกั๋นเนาะ เพราะฉะนั้นจะเยียะจาใด บ่แจกเจ้า สร้างก๋านเรียนรู้หื้อกับชุมชนนั้น ปี้น้องเจ้า กำว่าสร้างก๋านเฮียนฮู้เนี่ย อู้ไปก็เหมือนอัน เอาบ่าถั่ว กิ๋นถั่วลิสงใส่ปาก โอ้ ง่ายดี อี้นะเจ้าเนาะ แต่ถ้าต้านเล็งดีๆ แล้วจะเห็นว่าสร้างก๋านเรียนรู้เนี่ย สำคัญและก็จ๋ำเป๋นมาก ในโลกยุคปัจจุบันนี่เนาะเจ้า ถามว่าโลกยุคนี้มันบ่เหมือนยุคไหนจาใด บ่เหมือนเลยเจ้า มันเปลี่ยนไปโดยสิ้นเชิง เฉพาะฝรั่งเปิ้นฮ้องโลกยุคนี้นะเจ้า กำฝรั่งเนาะ เปิ้นฮ้อง VUCA World นี่ เอาสัก ขออนุญาตอู้กำฝรั่งกั๋นเต๊อะ แต่แปลว่าหยัง ฝรั่งเปิ้นเห็นเลยเจ้า เห็นความเปลี่ยนแปลงของโลกในศตวรรษที่ 21 คือประเดี๋ยวนี้นะเจ้า เฉพาะเปิ้นบอกว่า เฮ้ย มันบ่เหมือนเดิมแล้วนะ เพราะอะหยัง ป บ่าเดี่ยวนี้มันโลก มันเป๋นโลกตี้เปลี่ยนแปลงเร็วมาก วันนี้เป๋นจะนี่ วันพูกเป๋นอีกอย่างเจ้า แล้วก็ต่อไปก็คือเป๋นโลกแห่งความผกผัน ผกผันนี่แปลว่าปิ้นจะลิ้น เปลี่ยนไปเปลี่ยนมานะเจ้าเนาะ โลกแห่งความไม่แน่นอนนะเจ้า และโลกแห่งความ ต้องบอกว่า ปี้น้องจะอยู่ด้วยความ เปิ้นฮ้องหยัง นอนทอดหุยเนาะ กำไทยว่านอนทอดหุยนะ กำเมืองเฮาว่าหยัง เดี๋ยวปี้น้องนึกออก โทรเข้ามาบอกกั๋นว่า คือนอนสบายสบาย บ่ฮู้ร้อนฮู้หนาวนี่นะ บ่ได้เจ้า เพราะฉะนั้น เฮาจะบ่ตันเปิ้น เฮาจะตกยุค เฮาจะบ่มีกิ๋นนี่นะเจ้า เฮาจะอยู่อย่างบ่มีความสุข แล้วก็บ่ใจ้เฮาอย่างเดียวนะเจ้า จะไปเถิงลูกหลาน ญาติปี้น้อง แล้วก็ชุมชนของเฮานะเจ้า เพราะฉะนั้นในโลกยุคแห่งความไม่แน่นอน ผกผันนะเจ้า เปลี่ยนแปลงผันผวนเนี่ย เฮาจะต้องเตรียมตั๋วหื้อป้อม แล้วก็บ่ต้องอ่อนใจ๋กับมันนะเจ้า มันเป๋นจะเนี้ยเนาะ มันเป๋นจะเนี้ย บ่หื้ออ่อนใจ๋ก็คือฮู้ตันและฮู้ตี้จะอยู่อย่างใดอี้นะเจ้าเนาะ เพราะฉะนั้นแฟนเจ้า ต้านฟังรายก๋านเนี่ยเนาะ ก็เป๋นวิธีนึ่งในก๋านสร้างก๋านเรียนฮู้เนาะ หมู่ข้าเจ้าเขาเนี่ย หมู่เฮามูลนิธิชุมชนลำปางก็จับหลายสักสองสามเรื่องนะเจ้า ตี้จะสร้างก๋านเรียนฮู้ขึ้นในชุมชนและสังคม โดยเฉพาะชุมชนสังคมลำปางเจ้า เฮาก็จับสองเรื่อง คือ นึ่ง เรื่องของผู้ยากไร้และผู้ด้อยโอกาส ทำหื้อเปิ้นฮู้ ทำหื้อเปิ้นเปิ้งตั๋วเก่าได้นะเจ้า และอันตี้สองก็คือก๋านสร้างคน สร้างจาใดเนาะ สร้างจาใด หมายความว่าทำหื้อคนตี้เกิดมาแล้วเนี่ย คนลำปาง คนเหนือ คนในประเทศไทย ลูกหลานตานเต้าในประเทศไทยเนี่ย แข็งแรง แข็งแกร่ง นี่นะเจ้า แล้วก็ล้มแล้วลุกได้ นี่คือปณิธานเลยนะเจ้า ว่าอยากหื้อลูกหลานเป๋นจานี้ เพราะฉะนั้นต้องสร้างก๋านเรียนฮู้หื้อกับใผ หื้อกับป้อแม่เจ้า หื้อกับผู้ปกครอง แล้วก็หื้อกับคุณครู โดยเฉพาะคุณครูศูนย์เด็กเล็ก คุณครูอนุบาลนะเจ้า นี่ คือเฮาทำงานอย่างมียุทธศาสตร์เนาะปี้น้องเนาะ บ่ใจ้เยียะเปะปะไปเลย วันจันทร์อยากหื้อเยียะอย่างงี้ วันอังคาร อ๋อ เยียะอีกเพิ่ม วันปุธอี้นะ ตกลงอาทิตย์นึ่งนี่มีเป๋น 10 20 อย่างเลย บ่ฮู้อะหยังเป๋นก้อนเป๋นกำนะเจ้าเนาะ เพราะฉะนั้นงานของมูลนิธิชุมชนลำปางจับหลักสองอันนะเจ้า นึ่ง พัฒนา สร้างคนนะเจ้า สอง พัฒนาผู้ด้อยโอกาสนะคะ แล้วก็ผู้ด้อยโอกาสหมายความว่า หื้อเปิ้นเข้มแข็งขึ้นแน่ ต้านฟังแล้วต้านชอบก่อเจ้าว่า เออ ต้านเปิงใจ๋ก่อว่า เออ ดีละ ดีกว่าไปแจกเนาะ อะนะ ถ้าเปิงใจ๋ก็โทรเข้ามาเนาะ หื้อกำลังใจ๋กับชาวมูลนิธิชุมชนลำปางนะเจ้า ซึ่งเปิ้นมีกรรมก๋านและมีสมาชิกอยู่เป๋นร้อยนะเจ้า แล้วก็ต๋อนนี้ก่ำลังเดินหน้าไปเรื่อยๆ มีอันนึ่งนะเจ้า ตี้อันข้าเจ้าพอจะเอามาเล่าหื้อต้านฟังหน้อย มูลนิธิชุมชนลำปางไปจับมือกั๋นเจ้า กับตาง ต้องบอกมหาวิทยาลัยราชภัฏลำปางนะ คือมหาวิทยาลัยเปิ้นมีองค์ความฮู้นะเจ้าเนาะ และตางเฮานี่มีกระบวนก๋านนะ จับมือกั๋น แล้วก็จะไปสร้างความเข้มแข็งหื้อกับชุมชนในลำปาง โดย นี่ เฮาบ่เยียะเปอะไปเรื่อยนะเจ้า เฮาก็ไปจับเอาพื้นที่ เฮาอยากจะบอกว่าพื้นที่บ่ใจ้ต้นแบบเนาะ คือบ่ใจ้เป๋นพื้นที่นำร่อง เออ อี้เปิงกว่า พื้นที่นำร่องแปลว่าเอามาเลือกก่อน ได้ตี้บ้าน ตำบลพิชัยเฮานี่เจ้า อำเภอเมืองนี่นะ เยียะหยังแน่นะ ก็ไปถามเปิ้นเนาะ อยากจะหื้อผู้ยากไร้และผู้ด้อยโอกาส ตี้ โอ๊ย เงินเดือนก็บ่ใจ้มี เก็บผักหักไม้เอาต๋ามบ้านหั้นน่ะ อี้เนาะ ถามว่ารายได้เต้าใดนี่ประเมินบ่ได้ มันใจ้นักจ๋นประเมินบ่ได้นะเจ้า มันน้อยจ๋นว่าบ่ฮู้จะว่าจาใดนะเจ้า แล้วก็ถามเปิ้นว่า ประเดี๋ยวนี้มีตลาดนะ หมู่เฮาเนี่ยเป๋นเกษตรกรเนี่ยนะ เยียะได้เนาะ ขุดดิน เก็บผักหักไม้ได้เนี่ย สนใจ๋ก่อตี้จะปลูกถั่วลายเสือเนาะ โอ้ บ่าเดี่ยวนี้ใผๆ ก็ฮิตเนาะ เอาถั่วลายเสือเนาะ ถ้าจะกิ๋นถั่วคั่วนี่ ถั่วลายเสือ รสชาติมันอร่อยค่ะ มันกรอบเมินเนาะ แล้วก็ข้าเจ้าฮู้สึกนะเจ้า ว่ามันบ่เหม็นหืนโวยเนาะ เปิ้นถั่วลายเสือเนี่ย เฉพาะแม่ฮ่องสอนนะ โอ้โห มีจื้อเสียงเลยเจ้า ปรากฏว่าถั่วลายเสือเนี่ย เปิ้นก็ทางเกษตรกรเนาะ ทางเกษตรจังหวัด เกษตรอำเภอเนี่ย เปิ้นเจื้อเลยเจ้าว่า ตี้ลำปางก็ปลูกได้อี้นะเจ้า ก็เอามาขยายนะเจ้า แล้วก็ชักชวนหมู่เฮาเนาะ โดยเฉพาะผู้ตี้ยังบ่มีงานเป๋นชิ้นเป๋นอัน อยู่บ้านอยู่บ่ดาย มือไม้ก็ดีอยู่เนาะ พ่องอาจจะเตียวบ่ได้เนาะ เพราะว่ามีทุพพลภาพเนาะ อาจจะพิการ อาจจะติดเตียง อะหยังนะ อันนี้บ่ว่า ติดเตียงนี่เฮาบ่ค้ำบ่เขเนาะ แต่ถ้ามือไม้ดีอยู่เนาะ เดินได้อะหยังพ่อง ปลูกถั่วลายเสือ แล้วก็เก็บหญ้า หดน้ำ แล้วก็เปิ้นคำนวณเลยนะเจ้า หนึ่งต้นตี้ปลูกลงในถุงดำเนี่ยนะเจ้า จะหื้อผลิตผลเต้าใดเต้าใด เปิ้นคำนวณออกมา โอ้โห เป๋นงานตี้หื้อข้อมูลจ๊าดดีเจ้า ซึ่งก็ต๋อนนี้ก่ำลังได้รับความสนใจ๋นะเจ้าเนาะ อันนี้ข้าเจ้าเล่าไป เพื่อหื้อต้านฮู้จักกับมูลนิธิชุมชนลำปาง แน่นอนเจ้า แฟนๆ ตี้ฟังรายก๋านนี่ เฮาก็จ้วยกั๋นสร้างสรรค์สังคมเนาะ ถ้าต้านสนใจ๋กิจกรรมอะหยัง แล้วก็ไปปบไปปะอะหยังตี้มันดีก็โทรมาเล่ากั๋นนะเจ้าเนาะ หมู่เฮาจะได้เอาความฮู้อันนี้ตี้ต้านแบ่งปั๋นเนี่ย ไปอู้กั๋นในมูลนิธินะเจ้า แล้วก็เกิดความฮู้ดีๆ ตี้ว่าได้รับแบ่งปั๋นมา เหมือนปี้ฮู้สอง น้องฮู้หนึ่งนี่นะ คือเฮามีองค์กรละ มีคนทำละ ถ้าต้านกึ๊ดคนเดียวต้านก็บ่ฮู้จะเยียะจาใดเนาะ โอ้ย หัวเดียวกระเทียมลีบเองนะเจ้า ก็หื้อมูลนิธิชุมชนนะเจ้า ได้รับฟังและนำไปพิจารณานะเจ้าเนาะ ข้าเจ้าอยากจะบอกว่า ในช่วงต่อไปเนี่ยนะเจ้า เดี๋ยวข้าเจ้าจะเอา เพราะว่ารายก๋านนี้คือรายก๋านวิทยุลำปาง ช่วงครอบครัวสุขสันต์นะเจ้า เพราะฉะนั้นข้าเจ้าก็จะเล่าเรื่อง โดยประมาณเนี่ยก็คือเรื่องของก๋านสร้างคน โดยเฉพาะพัฒนาละอ่อนน้อยเนี่ย มาเล่าหื้อต้านทุกๆ สัปดาห์ และในขณะเดียวกั๋นเนาะ ครอบครัวบ่ได้หมายความว่าละอ่อนน้อยอย่างเดียว ก็จะมีวัยรุ่นนะ วัยทำงาน แล้วก็วัยชรา วัยเกษียณนี่นะ มาแบ่งปั๋นเป๋นทุกครั้งไปนะเจ้าเนาะ เพราะฉะนั้นในช่วงเดียวสักกำนึ่งนะเจ้า เดี๋ยวได้ฟังเพลงเนาะ ข้าเจ้าจะนำต้านสู่เรื่องของก๋านสร้างเนาะ ว่าสร้างลูกหลานตานเต้านี่เยียะจาใด ข้าเจ้าขอสุมาเน่อ บ่ได้อ้างเอ่ยว่าตั๋วเองเก่ง ตั๋วเองเป๋นหมอกะ อี้นะ ตั๋วเองเป๋นหมอสมองกะ อี้นะ บ่ใจ้ บ่ใจ้เน่อ แต่ว่าเป๋นอันคนตี้ได้ไปทำงานเกี่ยวกับก๋านจัดก๋านความฮู้นะเจ้าเนาะ ก็เอาสิ่งตี้ฮู้ใหม่ได้ใหม่มาแบ่งปั๋นเนาะ เดี๋ยวสักกำ เดี๋ยวฟังเพลงก่อนม่วนๆ นะเจ้า ต้องขอบคุณนะคะ ผู้อำนวยก๋านเพลงเนาะ คุณบรรหาร สุยะ มาอยู่กับเฮานี่ แล้วก็บรรจงเลือกเพลง บ่ฮู้ต้านโทรเข้ามาแนะนำหรือว่าเลือกสรรบ่ฮู้นะเจ้า ก็จะขอหื้อได้ใจ๊โอกาสนี้นะเจ้าเนาะ ได้ฟังเพลงสักนึ่งเพลงดีก่อเจ้า เอาเพลงเดียวเนาะ แล้วก็จะเล่าต่อเนาะ ว่าก๋านสร้างคนคนนึ่งหื้อเติบใหญ่ขึ้นมาเนาะ แล้วเป๋นคนตี้เก่ง แกร่ง และกล้านะเจ้า มันเยียะจาใด ในมุมของก๋านจัดก๋านความฮู้ตี้เปิ้นทำแล้วสำเร็จนะเจ้า ทั้งในต่างประเทศและในประเทศไทย ถ้าต้านพร้อมแล้วต๋อนนี้ฟังเพลงก่อนนะเจ้าเนาะ เชิญเลยเจ้า ธารหินลือชา รถม้าลือลั่น เครื่องปั้นลือนาม งามพระธาตุลือไก๋ ฝึกจ๊างใจ๊ลือโลก ขอต้อนฮับเข้าสู่นครลำปางเจ้า คุณกำลังฟัง FM 97 เมกะเฮิรตซ์ สวท.ลำปาง เจ้า โอ้ แม่เฮ้ย ฟังเพลงวันนี้ ถ้าวัยรุ่นต้องว่าสะใจ๋เต้น โดยเฉพาะเพลงแรกนี่นะเนาะ เจ้านี่กา เปิ้นฮ้องว่าอันบรรยากาศแปลกๆ ใหม่ๆ นะเจ้า ต้องบอกว่าขอมาเต๊อะนะ ถ้าบ่ขอก็จะจัดหื้อนะเจ้า ได้เพลงม่วนๆ แล้วก็ข้าเจ้าต้องขอบคุณคุณสราวุธแห่งบ้านหนองเนาะ หมู่ 4 นะเจ้า ตำบลน้ำโจ้ จัดหนัก ฟังรายก๋านนี้แล้วมาแจมกั๋น นี่ เปิ้นฮ้องว่ามาแต๊ะกั๋น แต๊ะกั๋นคือหื้อความฮู้กับข้าเจ้านะเจ้าเนาะ และข้าเจ้าขออนุญาตนำมาเผยแพร่ อันนี้ต้องด้วยจิตเมตต๋านะเจ้าเนาะ จิตเมตต๋าแล้วก็เผื่อแผ่ เพราะว่าตี้บ้านหนองหมู่ 4 เป๋นหมู่ 4 หมู่ 9 อย่างนี้นะเจ้า เปิ้นก็ได้ส่งเสริมหื้อคนนะเจ้า หื้อคนใน ค่ะ ขอบคุณค่ะ เจ้า เจ้า หื้อคนในหมู่บ้านเนี่ย ยังว่าหากิ๋นได้เอาอี้เนาะ แล้วจับจุดแข็งได้ว่า หมู่เฮาเป๋นเกษตรกรได้ หมู่เฮาใจ๊แฮงได้ หมู่เฮาเข้าใจ๋พืชผักตังหลายเนาะ เพราะฉะนั้นตี้บ้านหนองหมู่ 4 เนี่ย เปิ้นจับหลักอันนี้นะเจ้า แล้วส่งเสริมหื้อปี้น้องในตี้ตำบลน้ำโจ้ บ้านหนองนี่นะเจ้า ปลูกผักพื้นเมืองเจ้า โอ้ ข้าเจ้าฟังแล้วข้าเจ้าดีใจ๋ขนาด เพราะข้าเจ้าเกยได้ยินมาแล้ว ว่าผักพื้นเมืองตังหลายเนาะ บ่ว่าผักอะหยังอะ ใบหอม หอมป้อม สะระแหน่ เดี๋ยวก่อนเน่อ นึกก่อนว่าสะระแหน่นี่กำเมืองฮ้องอะหยัง เวลากึ๊ดโวยๆ นี่มันจะบ่มาเต๊อะนะ ความกึ๊ดนี่นะ แต่ว่าต้องผักไผ่หอมด่วนเนี่ยอย่างอี้นะ ข้าเจ้าก็ว่าเข้าท่าดีเนาะ เพราะว่ามันอยู่ในชีวิตของเฮาอะ แล้วมันเก็บกิ๋นได้เนาะ ปลูกในสิ่งที่กิน แล้วก็กินในสิ่งที่ปลูก บ่ต้องไปซื้อเนาะเจ้า แล้วถ้าปลูกงามบำรุงหื้อดี สามารถเก็บขายได้ ข้าเจ้าเปิงใจ๋เนาะ ก็ยังสงสัยอยู่ว่า ผักพื้นบ้าน อาหารพื้นเมืองของเฮานี่นะ ตี้เปิ้นเก็บมาขายกาดหลวงเนาะ มาตี้กาดออมสินนี่นะ ตี้กำมาเนี่ย มันเป๋นของลำปาง ก็ว่ามันมาจากจังหวัดไหน ข้าเจ้าสงสัยบ่ได้นะเจ้า เพราะถ้ามาจากจังหวัดอื่น ลำปางก็ลังปลูกได้ก่ะเนาะ เนาะ เพียงแต่ขอหื้อมีน้ำเนาะ คุณสราวุธได้บอกว่า โอ้โห ก็ปลูกมาเมินนานนะ แต่พอดีฝายมันโล่ไป มันล่มไป ก็แต่ต๋อนนี้ก็บ่ได้ถูกทอดทิ้งนะเจ้าเนาะ ตางนายกเนาะ เปิ้นก็ก่ำลังซ่อมแซม อู้ง่ายๆ ถ้าจะทำเกษตร ขอหื้อมีน้ำนะเจ้า ก็เป๋นอีกหนึ่งความกึ๊ดนะเจ้า ตี้ข้าเจ้าว่าไปว่า ราชภัฏเปิ้นส่งเสริมตี้พิชัยนี่นะ หื้อปลูกถั่วลายเสือ ซึ่งไปเอาของเปิ้นมาเนาะ แล้วก็มีตลาดด้วยนะเจ้า ต๋อนนี้ก็ได้อีกเป๋นไอเดีย คือก๋านส่งเสริมก๋านปลูกผักพื้นบ้านนะเจ้า ซึ่งดีมาก ต้องขอบคุณจ๊าดนักนะเจ้า ถ้ามีเวลานี่ข้าเจ้าจะได้อู้คุณสราวุธอู้กั๋นเนาะ แหมจ๊าดนัก ต้องขอบคุณนะเจ้า ก็เลยบ่ได้ออกเสียงหน้าไมค์เนาะ แต่ว่าเปิ้นก็ โอ้โห ฟังรายก๋านปุ๊บ เปิ้นก็แจมเลย คือเข้ามา แล้วก็เพิ่มพูนสิ่งตี้ต้านได้ทำนะเจ้า ขอบพระคุณจ๊าดนัก แฟนๆ ต้านใดมีอย่างดีๆ จะนี่อีกก็โทรเข้ามานะเจ้า 054224556 เนี่ยนะเจ้า เดี๋ยวก่อนตี้จะไปเรื่องตี้ข้าเจ้าสัญญาไว้ ว่าจะว่าเรื่องอะหยังนะ นึกใจ๋ได้แหมอันเจ้า ต้องบอกว่าแฟนรายก๋านเนี่ยเจ้าเนาะ เปิ้นหื้อความสำคัญเนาะ เปิ้นมีน้ำ คือน้ำวังเฮาเนี่ยเจ้า แล แล้วเปิ้นหื้อความสำคัญกับกล้วย กล้วยสะป๊ะชนิดนะเจ้า เปิ้นปลูกเนาะ ปลูกกล้วย บ่ใจ้ว่าบะลิอ่อง กล้วยหอม กล้วย อู้ได้สามสี่จื้อเนี่ย ความจริงแล้วกล้วยเนี่ยมีเป๋นร้อยชนิดปู้นนะเจ้า ตี้ข้าเจ้าบ่เกยหันมาก่อนเลย ก็ได้ไปหันว่ากล้วยเนี่ยมีมากมายหลายพันธุ์เนาะ กล้วยตีบเนาะ กล้วยมะลิอ่อง กล้วยขำ กล้วย โอ้ สะป๊ะเลยนะเจ้า แล้วเวลาเปิ้นบำรุงก็บ่ใจ้ได้ไปใจ๊ปุ๋ยอะหยัง เปิ้นดูแลอย่างดีนะเจ้า ต้องขออนุญาตเอ่ยจื้อนะคะ คุณสงวนนะ ฮั่นพงษ์พันธ์นะ เปิ้นปลูกแต่กล้วยในพื้นที่บ่ใจ้นักเจ้า ข้าเจ้าได้ไปอันอุดหนุนนะ กล้วยหอมเปิ้นนะเจ้า บ่ใจ้พื้นที่ต้องเป๋น 10 ไร่ เอา บ่ต้องว่า 10 ไร่ 5 ไร่ อ๋อ ก็บ่เถิงเจ้าเนาะ เป๋นงานมากกว่า แต่เปิ้นมีผลิตผลนะเจ้า แล้วข้าเจ้า หมู่ข้าเจ้าก็อดบ่ได้ ก็อยากจะอุดหนุนเนาะ อุดหนุนคนตี้ขยัน คนตี้เห็นประโยชน์ของก๋านทำงานนะเจ้าเนาะ และเห็นจุดแข็งของตั๋วเก่าเนาะ สนใจ๋หยัง ปุ๋ยเปิ้นก็เยียะเองอะหยัง ถ้าหากคุณสงวนฟังอยู่ก็โทรเข้ามาเน่อเจ้าเน่อ เผื่อว่าจะเป๋นประโยชน์กับแฟนๆ เน่อเจ้า ในยุคนี้เฮาต้องจ้วยกั๋นนะเจ้าเนาะ ว่าเฮาจะ เศรษฐกิจ เฮาจะบ่จ่มอย่างเดียวว่า เศรษฐกิจบ่ดี เศรษฐกิจบ่ดี อี้นะ เฮาจะเลิกอู้เถิงมัน แต่เฮาจะอู้ว่าเฮาจะอยู่อย่างใดเนาะ เอาอย่างอี้ดีกว่านะเจ้า วันนี้ต้องขอบคุณแฟนนะเจ้า ขอบคุณคุณสราวุธ ถ้ามีโอกาสดีๆ อีกนะเจ้า ก็โทรเข้าหากั๋นเน่อ ในรายการนะเจ้า รายการทุกวันจันทร์นี่นะ วิทยุลำปางช่วงครอบครัวสุขสันต์นี่แหละ เฮามาปลูกผักอย่างบ้านหนองหมู่ 4 เนาะ โอ้โห และครอบครัวจะสุขสันต์แน่นอน เพราะว่าหยัง มีครัวกิ๋น มีเงินใจ๊นะเจ้าเนาะ ข้าเจ้านี่ยังไปกาดชุมชนบ้านข้าเจ้าทุกวันเสาร์นะเจ้า เพราะหยัง ข้าเจ้าได้ผักได้ไม้ ตี้ปี้น้องเปิ้น คุณแม่อุ้ยเนาะ แม่อุ้ย คุณยาย เก็บมานะเจ้า นี่ยังติดใจ๋อยู่บ่หายนะ เปิ้นเก็บผักบุ้งในหนองนะเจ้า ปะโธ่ เอามาผัดน้ำมันลำ ปะโธ่ ก็ว่างเมื่อใดก็จะไป เปิ้นจัดกาดนี่เฉพาะวันเสาร์นะเจ้า กาดนี่คือกาดตี้บ้านไร่ศิลาทองเนาะ เฮาเป๋นสมาชิกตี้หั้นนะเจ้า แล้วเปิ้นก็มีกาดชุมชนนะเจ้า ทุกๆ วันเสาร์เนาะ โอ้ เปิ้นก็เก็บ บ้านใผมีหยังก็เก็บมาขาย ข้าเจ้าก็เป๋นแฟนอุดหนุนบ่าก๊วยเตดนะ บ่าก๊วยเตดตี้เปิ้นอันปลูก เอาใจ๋ใส่ปลูกจัดดี หน่วยก็ใหญ่ แล้วตี้สำคัญเจ้าแฟนๆ ราคาประทับใจ๋ ประทับใจ๋สภาวะเศรษฐกิจอย่างอี้นะ ต้องบอกเลยว่า ก๋ำสตางค์ไปเนี่ย เหรียญ 5 ก็ได้ซื้อนะเจ้า บ่ใจ้ว่าต้องก๋ำเหรียญ 10 นะเจ้า เหมือนเปิ้นปั๋นหื้อกิ๋นนะเจ้า มันเป๋นความสุขตี้ว่าได้เอาของดีเนาะ แล้วก็ราคาถูก บ่ได้หวังกำไรนะเจ้า ขนาดจะเหมาหมดเปิ้นยังว่า เออ เอาหื้อคนอื่นซื้อ ข้าเจ้าเปิงใจ๋ขนาดนะ เปิ้นว่า เปิ้นอยากหื้อคนในชุมชนตี้เป๋น ต้องบอกว่าเป๋นญาติปี้น้องอี้เต๊อะ ได้กิ๋นเนาะ ข้าเจ้าประทับใจ๋จัดนักเลยเจ้านะ เอาละ วันนี้เรื่องของอันก๋านเสริมเศรษฐกิจ เรื่องของก๋านจ้วยเหลือนะเจ้า ก๋านเกื้อกูล เอื้อหนุน เอาอี้ดีกว่า อย่าไปว่าก๋านให้เลยเนาะ ก๋านเอื้อหนุนปี้น้องตี้มีความยากไร้ แล้วก็ด้อยโอกาส ก็เป๋นสิ่งนึ่งนะเจ้า ตี้เฮาได้ทำ เป๋นสิ่งนึ่งก็คือเป๋นบุญตี้เฮาได้ทำนะเจ้า ขอขอบคุณคุณสราวุธจัดนักนะเจ้า ตี้แบ่งปั๋นเข้ามา ยังมีแฟนๆ อีกหลายท่านแน่นอนเลยนะเจ้า ถ้ามีหยังก็แบ่งปั๋นเข้ามานะเจ้า โอ้ย เวลาก็จะหมดแหมเมาะ โอ้ย สัญญาไว้ บ่เป๋นหยังเจ้า ตี้ข้าเจ้าตั้งใจ๋ไว้นะ ก็จะอู้ว่า ปี้น้องเจ้า เลี้ยงละอ่อนเนี่ย มันบ่ใจ้เลี้ยง เฮาเลี้ยงอย่างเดิมบ่ได้ เอาอี้ดีกว่า แล้วก็บ่ใจ้ว่า หื้อกิ๋น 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 หื้อนอน หื้อเสื้อ หื้อผ้าแล้วจบ อี้นะเจ้า มันละเอียดอ่อน เพราะว่าเหมือนอย่างเฮาจะปลูกเก๊าไม้อะเจ้า หดน้ำบ่ดายก็ได้ เดี๋ยวมันก็ใหญ่ บ่หด มันมีน้ำฟ้าน้ำฝน มันก็ใหญ่อี้นะเจ้า แต่ผลที่ออกจะไม่เหมือนกั๋นเนาะ กับต้นไม้ตี้ได้รับก๋านฟูมฟักดูแลเนาะ หดน้ำพรวนดินใส่ปุ๋ยนะเจ้า คอยเก็บวัชพืชนะเจ้า เก็บแมง เก็บหนอน เก็บหอยทากออกนะ มันจะต่างกั๋นแน่นอนนะเจ้าเนาะ เพราะฉะนั้นก๋านเลี้ยงลูกก็เช่นเดียวกั๋นเจ้า ต้องใจ๋ใส่เต็มตี้ โดยเฉพาะนี่นะ เขาเจ้าจะว่างานวิจัยนะเจ้าปี้น้อง งานวิจัยจากมหาวิทยาลัยฮาร์วาร์ดอู้ว่า ตั้งแต่แรกเกิดไปจนถึงประมาณ 7 ขวบ เป็นช่วงทองของชีวิต ธัญญะอย่างใด ลูกหรือละอ่อนคนนั้นจะเป็นอย่างนั้นเจ้า เนาะ เพราะอะหยัง เพราะสมอง สมองซึ่งเป็นกองบัญชาการใหญ่ที่สุดของร่างกายนะเจ้า สั่งหื้อทำหรือไม่ทำได้เนาะ เพราะฉะนั้นเฮาต้องเพ่งไป นี่ เฮาต้องเป็นอย่างดี นักยุทธศาสตร์เนาะ ตรงไหนสำคัญไปตี้หั้นนี่นะเจ้า เพราะฉะนั้นเฮาหื้อความสำคัญของสมองนะเจ้าปี้น้อง 0 หมายความว่าตั้งแต่แรกเกิดนะเจ้า ไปจนถึง 7 ขวบโดยประมาณนะเจ้า บวกลบ เป็นช่วงที่สมองเนี่ย เปิ้น ธรรมชาตินี่สุดยอดเจ้า เปิ้นจะทำหื้อช่วงเนี่ย ละอ่อนจะฮับได้ทุกสิ่งทุกอย่าง ใส่ดีก็ฮับ ก็เป็นดีกับเปิ้นนะเจ้า ใส่บ่ดี เปิ้นก็ฮับเจ้า และก็ฮับเป็นผลตี้บ่ดีเข้าไป เพราะฉะนั้นคราวหน้า ข้าเจ้าคงมีโอกาสมาเล่าเรื่องกฎธรรมชาติของสมอง หื้อปี้น้องได้ฟังนะเจ้าเนาะ พอเฮาฮู้กฎว่า อ๋อ สมองมนุษย์เป๋นจะนี่โลอี้นะ เฮาจะได้ดูแลเอาใจ๋ใส่ได้นะเจ้าเนาะ ก่อนตี้จะอำลาจากกั๋น ข้าเจ้ามีตั๋วอย่างนะเจ้า ข้าเจ้าได้ไปอ่านนะ เป๋นข่าวนะเจ้า เป๋นลูกหลานของชาวเกาะนะเจ้า ซึ่งบรรพบุรุษหรือเฮาฮ้องเปิ้นเป๋นเงาะนี่เนาะ เป๋นชาวซาไก๋ อยู่ในหมู่เกาะทางภาคใต้ของประเทศไทยนะเจ้า ต้องบอกว่าเงาะซาไก๋เนี่ย เฮาจะนึกถึงสมัยรัชกาลตี้ 5 นะเจ้า ซึ่งพระองค์ท่านเนี่ยได้ไปจ้วยเหลือเกื้อกูล แล้วก็เอาลูก เอาเงาะคนนี้นะเจ้า มาเลี้ยงดูนะเจ้า แล้วก็ฮ้อง เปิ้นก็ผมหยิกนะ หมู่เฮาก็ได้ฮู้จักชาวเกาะภาคใต้ของประเทศไทยจากในสมัยของรัชกาลตี้ 5 และมาในปัจจุบันเนี่ยเจ้า ข่าวตี้ข้าเจ้าได้อ่านหันก็คือ ลูกหลานของชาวเกาะนี่นะเจ้า เปิ้นได้ฮ่ำได้เฮียนเนาะ จนกระทั่งได้รับปริญญาบัตร จบแพทยศาสตร์นะเจ้า ปริญญาบัตรแพทย์นะเจ้า แล้วก็ได้เกียรตินิยมด้วยนะเจ้า มันแปลว่าหยัง คนเรานั้นอาจเรียนทันกันหมดเนาะเจ้าเนาะ อยู่ตี้เฮาจะเลี้ยงดูเปิ้นจะใดนะเจ้าเนาะ เพราะฉะนั้นบ่มีความต่างกั๋นเลยนะเจ้า ในละอ่อนทุกคน อยู่ตี้ก๋านเลี้ยงดู ข้าเจ้าคงจะจบไว้วันนี้แค่นี้ คราวหน้ามาฟังกั๋นนะเจ้าเนาะ ว่า เออ กะ แล้วจะเลี้ยงดูสมองจะใดนี่ เอนะเจ้า บ่ยากเจ้า ง่ายๆ ง่ายๆ เพียงแต่เฮาเข้าใจ๋นะเจ้า ความสำคัญของสมอง แล้วดูแลจะใด มีกฎง่ายๆ ตี้เฮาจะต้องฮู้อยู่สามข้อนะ คราวหน้ามาปะกั๋นนะเจ้า สำหรับวันนี้ข้าเจ้าพิมพ์ธิดา ดีบุกคำ ต้องขออนุญาตอำลาไปก่อน สวัสดีเจ้า วิทยุลำปาง ช่วงครอบครัวสุขสันต์ ทุกวันจันทร์ 15 นาฬิกา หลังข่าว ถึง 16 นาฬิกา สวท.ลำปาง FM 97 เมกะเฮิรตซ์